နေသာသနာတော်တက္ကရာ2549ခုနှစ်ဂောဇန်တက္ကရာ1368ခုနှစ်တကူလာဇန်23ရက်နေ့ဒီနေ့မှာရန်ကုန်တိုင်းမှန်9ရက်ကွယ်အနောက်ရန်ကင်းဓမ္မိကဓမ္မကျွင်းအတွင်းမှာကွယ်လွန်သူဖခင်ကြီးဘုံဘူးချုပ်လွန်မောင်ဝင်ကြီးရုံယုံဝင်ကြီးအားရည်စူးပြီးတော့နှစ်ဘက်သောကျေးဇူးရှင်မိဘများမှုထားပြီးတော့ဒုတိယဘုံဘူးကြီးစိုးထုတ်တော်နီလာစင်မိသားစုဥမျိုးလွင်ဒေါ်မဘုထုမိသားစုဥဆန်းလွင်ဒေါ်ခင်မာရေးမိသားစုဥညာမြင့်စိုးဒေါ်ဆွေမျိုးချင်းမိသားစုဥဖုံးကျော်စိုးဒေါ်ဘဘသင်မိသားစုများရဲ့အလူတကာလူတို့တွင်အမြတ်ဆုံးအသာဆုံးဖြစ်တဲ့ဓမ္မဒါနတရားလူပွဲဒုတိယညဖြစ်ပါတယ်ဒီညမှာလည်းပဲအရင်ကစခဲ့တဲ့သင်ညာတိနဲ့ပညာတိအပိုင်း၉တရားကိုဆက်လက်ပြီးတော့ဟောကြားမှာဖြစ်တယ်အစာကြီးထွက်လာမှပဲအာရပါရဖတ်ကြတော့ပေါ့ခုနကထုတ်ထုတ်ပြီးတော့ဟောပေးမယ်ဇောက်ကတော်တော်လေးကြာအောင်မယ်ဒီခုမှပရိနာထုတ်တာကိုမပြီးသေးပါဘူးဘုရုကတော်တော်ကြာကြာဖတ်ရမယ်သူကခက်ခဲတဲ့ဇောက်ဆိုတော့အဲ့တကခုဒီနေ့အလှဲ့ကြံလာတာကဆရာကောင်းကိုရှာဖွေခြင်းဗါတဲ့တော့ဆရာကောင်းကိုရှာဖွေခြင်းအဲ့ဒါဦးစင်ဇောက်ထဲမှာဆိုရင်စာမျက်နှာ100လောက်ပြည့်ပြည့်စုံစုံရေးထားတယ်ဒီမှာတော့အချင်းချုပ်အနှစ်ကလေးတွေဟောပြမှာပေါ့ပြီးကြတဲ့ညကဆရာမှားတဲ့အတွက်ဒုက္ခရောက်သွားတဲ့ယာတူယာသားများအကြောင်းကိုလည်းပြောပြခဲ့နောက်ဆရာမှန်ကိုလည်းရှာဖို့ကြီးကြီးပါမှာအများတန်ကကိုယ့်ကိုယ်ရမှာရွေးချယ်ပါဆိုတဲ့လင်္ကာလေးကိုဆိုပေးခဲ့တယ်အဲ့တော့ရွေးချယ်နည်းကိုကနေဟောမှာဖြစ်တယ်ဆရာကောင်းတယောက်ဖြစ်ဖို့ဘယ်အင်္ဂါတွေနဲ့ရွေးချယ်ရမလဲဘုရားကဘလို့အင်္ဂါတွေနဲ့ညီတဲ့ဆရာကိုယ်ကိုရမယ်လို့မှားခဲ့တယ်လေဒီကြောင့်ဒီနေ့အကျေနာမယ်ဒီနေ့မှာဆရာကောင်းအရေးကြီးပုံကိုမောရတုပ်ပြီးဏိဒန်းတဲ့ကထုတ်လို့ပြီးတော့အနည်းငယ်ပြောပြခြင်းတယ်ဆရာကောင်းကဘလို့အရေးကြီးတယ်လို့မောရတုပ်ပြီးဏိဒန်းမှာဖယားလောင်ရွှေဥတော်မင်းကြီးကိုဘယင်ဆက်ဆက်ကလိုချင်ကြတယ်ပထမဘယင်ကတော့မြင်ဘူးကျင်တာပါအရာဖားကိုင်းတယ်ဘုရားလောင်ဦးတော်မင်းကြီးကမောရတော်ပြေကိုမနဲ့တချင်းညတချင်းရွတ်တော့ဘလို့မှဖမ်းမရဘူးနောက်ဆုံးဖမ်းစည်းမဲ့မုတ်ဆိုးလည်းသေးအဲ့ဒီဖားကိုင်းတဲ့ဘယင်လည်းသေးမဲ့အချိန်ရောက်အဲ့ဒါဒီဘယင်ကသူဖမ်းမရတော့ဒေါသဖြစ်တယ်ဒေါသဖြစ်ပြီးတော့တေကန်လေးမှာဆွေးပေးလာမှာမဟုတ်တရုတ်စားကြောင်းတကြောင်းရေးပြခဲ့တယ်ထေမွန်တန်တော်တဲ့ကဦးတော်မင်းကြီးရဲ့အသားကိုစားရင်မိုးမနာမသိအသက်ရှိရဲ့ရအောင်ဖမ်းပြီးတော့စားကြပြီးတော့ဆိုပြီးတော့စားရည်ပြီးတော့သေသွားတယ်ပေါ့နောက်ဘရင်ဆက်ဆက်ကဒီစားတဲ့လို့အဟုတ်မှတ်ပြီးတော့အယူထားကြတယ်အဲဒီဦးတော်မင်းကြီးပဲမိုးဆိုးတယ်လို့ဖမ်းခိုင်းကြအဲဘရင်နေတာဆက်ဆက်ပြောင်းသေးတယ်ဦးတော်မင်းကြီးမမိကြဘူးတစ်ဆက်မြောက်တော့ဘရင်လက်ထက်ကြတော့အဲဒီမိုးဆိုးကဉာဏ်ပညာရှိသူလည်းနှိမ့်တော်ကြဖန်းတာမမိဘူး
Hodewa, ngapanida. Lodwa de dava mishibu. Ti uramujama mi umapshibu ngata kuburo. Lila umadu lila jiro uramunyiga. Manadaje nyadaje. Morado bieku yutavu. Oh. Ti bie julu pamayara. Ero. Ti bieku mayo on lunai ngami mabe subiro. Urama dagamo decha. Chanana. Kabun tumbo ne tembe biro. Piala uramunyi peyo dechima mayo piya urama gadwa biro. Yuzuero peyo po meyo. Aishen jama. Mosu tangta de chobe ma meybo. Tukai tangi chibale me. Tananji po charota pekare bada biro. Tukai apom yao de piala uramunyi tananji po sautui meybo. Mibaro, ki, idadu. Mousuwa, tamanga siyanga poko mobu pola lima. Tuta nabare. Oh, uramanyiha, duro kongi be. Tupi, duyo biro, kakongi da, hoge dana, ngaka maimane, chayang biro. Ami pala da, duro kongi da naziya be. Tobi, ngaba, ma, lalaba, miya, indiro, bayi, masato, shoto, me, subiro. ชุดออกมาสุดเลยงานหน้าด้วยอุดมมีกับเจ้าเลี้ยงบีโร่ตาโยงงานทองท่าเร่จิวอาตาไขมาเร่ตามเนี่ยยุ่งเลยลูกชิ้นอุดมมีกับยี่ดีสุดอะไรเสียโยงอัตนาดีบาบีเอ็มอะไรเสียโยงอัจโจดีบาอากงบีเอ็มน้าส่งอายุบาบีบีโร่เชลบีเอ็มตัวเลยไหมบีโร่งานหน้าตัวพิลูโร่มาดูเอาวิ่งงานนี้บีโร่จิวบุมีงานเนี่ยบีบเชียบีโร่ เกมสูบีโร่ตู้กระดานทองนาบาเบียเนจูเชนเนตุเลตุเยวเนบอกอะไรก็อุดมเนี่ยมีโนตู้เชนเนี่ยมาบีโร่ดาวมันชาร์อะไรลูกตางาบุมาตาบานเนงาอดีตแต่ตัวเมื่อสักเชนยูบีโร่เสด็จได้ยังเป็นสุรลาโร่บูบีโร่ยามาเลยเมลุบโยจาร์โร่หัวฮางาอุดุเทมาราเบมกุญโยมาตาบาว ติ่งเลือกมาลูกบ้าบ่ไอ้แม่เนี่ยขนาดลาบีโร่เชื่อเลือกไปเลยบ่ไอ้เช่นมาอุดมมันยิ่งกันไม่ได้บ่แต่เดี๋ยวโมโซเดงาวุ่นเต้นเตะอ่างพังบีโร่อากูไม่โร่บาบีโร่มาได้เลยจริงๆเขาเด้เด้ท้องนัวเด้เด้เอาท้องนาเบ่อุดมมันยิ่งเด้เขาเด้ไม่โน่ดันน่าจะบ่บีโร่มาได้ด่าว่าจี้ยกีโร่พยายามลองอ่ะแต่เลี้ยงสันนักเกียรติอดีตยังสี่เลย ไอ้ที่นี่ยามาอุดมยุทธมีอยู่ยาวตรงมีคนทุกคนมีอะไรที่มาพิชิตไปเลยยามารู้อะไรสาวเทมาเลยที่เป็นอะไรในเช่นท่าบ้านตัวบ้านไม่เลยสุดหรอกพยายามลองพิชิตไปหรอกบ้านไม่รู้เดี๋ยวเสียงว่ายาวอะไรบ้านไม่รู้อเบจ่าอะไรไอ้เมฆมีเลยแต่ยกเดือดตีท่านเต็มมาเลยพยายามลองพิชิตเหรอว่าเรียนยาวอยู่แบบคุยเล็บพิชิตเอาไว้เล็บพิชิตยามพิชิตเหรออเบจ่าอะไรพอบ้านไม่รู้อเบจ่าอะไรเอากูดูโลโลเบจ่าอะไรบ่ บ่าวหลวงพี่อาจารย์เอากุดหลวงเกิดเลยอายุด้วยป่าตาด้วยดาดนาด้วยมาพิลุลโลกเองโอ้สุจริตบาสุตัวไม่บัวกาสุยงว่าบ้องง่ายตัวโอชัวเดบบ่จ้าเด็กว่าวัดเด็กของเด็กของลาลาบีโร่ดัสซานใจวัดเด็กโกนอมเลยไอ้ดีเจ้าไม่ได้จะเข้าลุ่มยาบุกูมีอยู่เยอะกว่ามาบ่ปาลัวมาเลยดับยามาเลยไอ้ร้อ จุนยี่เดือนดูเลยรู้ว่าเดี๋ยววันบีโร่พี่เรามาอาศัยกันเนาะว่าแต่หน้ามาว่าเด็กกูจริงไปมาเดินเนียอยู่ใครเนี่ยจริงใช่ไหมพี่เราว่าไม่ง่ายบีโร่ไอ้เจ้าเส้นคอเด้งานเนี่ยเสียทุกอย่างบ่จังก็ทอดาพี่เด้งาสากันยังงาเส้นคอว่าจะขายได้เช่นเนี่ยโคดอพี่เราว่าไม่ง่ายบีเจ้าไปเลยด้วยจุนยี่เจ้าจุนยี่เจ้าเราจ้าฮะ ลูกชายจีเนี่ยลูกชายลูกไม่เอาไอ้มาวันบีโร่อาศัยเนี่ยวันไปจากทุ่งยาโร่จากดีเรลีปานาดีบาดากันปากันอะไรพี่เด่นเนี่ยกันลูกคนอเมียด้วยอเมียด้วยจิวาระตู้ด้วยโมบูอากุดูโรอากุดูเบไอ้ที่อากุดูเจ้าตู้ดีจะเลี้ยงลาบเชียร์เลยตู้ดอกอัดดาโกจูด้วยโมบู อเมียจูด้วยพี่ลูกจะเลี้ยงพี่ตัวเลยนี่เนี่ยเนี่ยพี่บ่าวแม่แม่พี่
เงี้ยเมย์เมย์เว็บเชียวเว็บเมย์เมย์ที่จีบมาเนี่ยแบบอดีตเนี่ยแหละจีเลยแต่เลยกูดูดมาถามอ่ะกูรู้จีแกน่าอุดมเนี่ยเนี่ยชีดอ๋อดีบุกอ๋อเล่าหน่อยดูเชื่อไหมตุเสียมาลุเนี่ยมันไม่ยอมอดีตโมโซอดีตหาดูดอกก้อนเดียวไปแต่ละวันเดียวแต่ละเดือนสุดาดูดอกก้อนมาแต่ละเดือนลุยออกมาเดือนมาแต่ละวันไอ้เราตีนเราดูดอกก้อนเสียชีวิตเราบาบิโล ตัวเมียแต่เด็ดแต่ไม่ยาอะไรพี่วีน่ะบอกพี่ว่าเอาเราไม่ยีแต่เจ้าเสียมีอะไรเจ้าก็สมาจัดแต่พี่อาบุตรกันสุดามีชีวมาข้องจะมาเบลใจด่าโลแต่พี่กูตัวกันตัวเล็กข้องจะมีชีวบ้ามาเล่ามันเนี่ยลูดามันเนี่ยอับบูเบ้ไอ้ลูกสมาจัดเจ้าเล็กอะไรสมาบุญน้าเวียนบีโร่ตัวเมียแต่เด็ดแต่บีโร่แต่ไม่ได้บ้าแกเสียมาละป้ามา โยกิโรยอะไรมาสู้อะไรไม่ใช่กับบูดาเราจีซังบาลังนะอะไรพยายามดีหูดอพยายามลองดีหูดอตัวเราก็ทำไม่ได้ไม่ใช่กับเราลองดอบาดอมไม่ได้ไหนมันตัวเองไม่ยากบาปมีพิบีนั่งปกติจีซังเสียมาไปแล้วไม่ใช่กับบูดาเราหามุสุอิลลาพิเนียไอ้มาพยายามเราดอมีชีวิตเราดูฮะต้องวิ่งกันเลยยาไปแล้วอยู่ดีมันเนี่ย อะไรเช่นว่าการเดบารมีบาบิดาเสียงยังไล่ได้เลยแต่ท้ายนี้เนี่ยบาบิอะไรติสานยังยาบิดอ่ะไม่ใช่กับบูดาพิจารณาเลยยกย่องเจน่ากันไอ้ลูกในตอนนี้เนี่ยกบันเดตยิ่งบารมีพิเกเดพิจิกับบูดาลองได้ยาวต่อมาเสียมาเลยได้จีซังไงจะบูเตเดลีเวลูเลยอะไรเสียเขาเนี่ยเชื่อมีเตกว่าลูกเกิดว่าลูกติสานเลยวันที่คนยาตัวละที่เราอุดมโนดการมาลูกตั้งมังงะจังกับบุกมีอาศัย เสียงไม่กูอยู่มันเนื้อละถ้าจะบูรากันเองกูดูบาลีรู้ตระกันดีบ้างมาเสียงก็เองก็คนเชี่ยวเขาเกเรกูมาดูเปลี่ยนน้ำไม่ได้ตัวบูดูไม่สวยก็เองก็เด็กก็เสียงไม่สวยบ้าไปไอ้ดิเสียงก็ไม่สวยก็เองก็คนเชี่ยวเด็กดีคนเชี่ยวเนี่ยเสียงก็เสียงไปดูสิกับบ้าทับีเดียวตั้งแต่นั้นไปแต่ยังบ้ามาอ่านอะไรไม่รู้เสียงเรื่องกูที่เองก็คนเชี่ยวเนี่ยสิจิมันยิ่งไม่กูกว่าเนี่ยกูเนี่ยน่าเล่น อาณาจักรไม่รู้เสียเอาเสียกูเบื่อฮะฮัลโหลการมารู้เสียกูเบื่อฮะบิสิเดียบุงวยเดียบุงมุกูเบื่อฮะไม่เบาเอเบริกาเป็นแม่ยังคนยาบุกูเบื่อฮะที่เราเสียก้องเสียได้ยังเสียก้องเองก็คนเจ้ากูมาการดีว่ามันเลยเสียเราอีกอย่างอยู่ดันตีลอยสีท่าเดียวเดชิตไทยชิมวันไทยเนี่ยรวยไม่สมะไม่ได้มีอาการ แต่มันเนี่ยเนี่ยห้องไหนมีอยู่จิ้วเนี่ยมาจังคนละคนเนี่ยบีเลี้ยนยิ่งยาอีเสียผู้ชายจะบีขันเสียก็เองก็หาคนละเจ้าสีเนี่ยแบบนี้ไอ้ดีเสียฮะอยู่ดีไทยเด็กกงเสียไหมเนี่ยแบบนี้ชิคินไทยเด็กกงเสียไหมเนี่ยแบบดงชิมวันไทยเด็กกงเสียไหมเนี่ยแบบนี้ไม่มีดูไม่ได้มีอะไรผีสูนัยส่วนเสีย เนี่ยบางอ่ะเนี่ยเนี่ยเด็กไม่เนี่ยผู้ใหญ่ยังต้องเสียดียามีอ่ะหอบยาเนี่ยส่วนเสียแต่มันเนี่ยหอบเนี่ยมีอยู่จูเนี่ยมาแดงอยู่ดีชิดไทยชิมวันแทนเนี่ยรวยไม่สมะไม่ได้มีอาการแต่มันเนี่ยหอบเนี่ยมีอยู่จูเนี่ยมาแดงอายุเนี่ยเนี่ยมันยังจำเป็นเนี่ยอายุมีอะไรเนี่ยยังจำเนี่ยไม่ที่คนเนี่ยเนี่ยนี่เด็กเสียกูเสียพี่กูกว่าจ้าปูดาก็มามาสู้ลูก อะไรส่วนที่เชื่อจริงเชียงที่นี่มาอยู่ในไทยเด็กกูชิมอะไรเด็กกูสุดาเลยเต็งก็หาเดียร์เลี้ยบากบอยจิมชิบาร์เลยเต็งก็เดียร์เลี้ยบาสุดาดานาเลยอะไรเสียหาดานาอยู่เด็กกูกบเชียงยี่จีเด็กเบียดเนี่ยดานาอยู่เด็กกูกบเชียงไม่สุดเลยสังเกตได้เวลา ไอ้ที่เสียหาลบ้าจีเด็กบุกมาพี่เอาลูกสู้ลูเลยที่ชื่อโยกิโรยังนับเลยนะได้ลบ้าจีจ้าลบ้าจีเด็กเสียมกูก็เดี๋ยวมาลูเด็กพยายามไปเอาเวซ่าชิพัวจะกันชีเด็กบุกพี่เอ็มตาบ้าสู้ลูได้ส่วนโดนาเนี่ยเด็กบุกโดนาเก่งเนี่ยบุกพี่เอ็มลูสู้ลูเลยที่ชื่อโยกิโรยงาพงีเบสูตรการก็มาอามาจีโอลูดีอะไรมาดันเนี่ยกันสู้เงาเนี่ยได้ไป
เพราะว่าเราเสียธรรมะพวกนี้เปลี่ยนมาเบี้ยวเยี่ยวอะไรตัวง่าเจ้าเดือดเทียนยันโยไอ้หลุดด้วยนะจีเรศเลยกูก็จะไม่รู้บ่าวเด้อน้าอัตถะสิริดามีมิตรอยากจู้ก็เด็กแก่เจเนี่ยปกุพี่ยามแต่มาหน้าตาเด่นดูศาสนาปกุพี่ยามเองเด้อไอ้ลีเจเนี่ยยิ่งอยู่ที่ท่าเด็กโกเมชี้กันท่าเด็กโกเมชี้มาท่าเด็กโกเมแต่เสียก้อนเองอ่ะตรงเจ็ดแต่เสียเด็กปีก่อน รวยไหมสูงไหมมีมีรู้รวยมากเลยสูงมากเลยเสียพี่ยามเองเราอุตส่าห์ดีแล้วกันนี่มาทุกทุกจ้าจ้าอุตส่าห์แล้วกูมาจ้าบุรีจ้าเลยพ่อได้ชาเลยองค์เลยอุตส่าห์จ้ามาเลยที่ยังกูมาเล่าเท่าเดียบยาเสียรู้ทุกสิ่งจ้าบ่ตัวเบี้ยวเบี้ยวไอ้ที่ยังมันเลยมายังกูเสียรู้สูบีรู้เทียนชาเลยเสียรู้ว่าโบบุรีอุตส่าห์เอียนเราได้ยังกูดูจังยี่ยาลุดีเลย ตัวเราโมบูได้ยังไงบีเนี่ยไปกับลูกจอดสานดันแต่ตัวเราโบผู้ที่จับบูได้ก็ที่เสียเราโดนยิ้วได้เลยตัวนั้นไม่จีเก่งอ่ะนั้นไม่ยากเก่งอ่ะยังไงเนี่ยเด็กอะไรก็มาดีกว่าบ้ามาไม่ท้อเป็นบูได้ยังไงจะข้ามบ่ฉะนั้นเนี่ยเป็นยาจูซ่าถ้าเป็นยาดำยาวสาชาดีก็โนยังคงเสียเราสมมาเลยมาด้านนั้นไม่จีเลยมันเลยพยายามใจมาตัวเราไม่จีเก็บบ่อันนั้นไม่จีมา ยังไงเด็กอะไรก็มาเรียนไล่ลาจ้าเด็กงาดูเสียรอยงาดูเสียรอยสูบีรอยแล้วไอ้เด็กทุกอย่างบ้าจุดที่เดียวข้างในเราเด็กเสียรอยเสียรอยเยมูละยังไงก็ยังมาเรียนลาจ้าบาร์เดสุรอยเสียรอยอยู่เด็กอะไรเด็กอะไรข้างในตัวอะไรลูกอยู่เด็กข้างในมาอะไรเด็กอะไรมาเลยวันนั้นอยู่กับเสียรอยเยกูออกมาเด้งงานไม่ใช่กูลงดีเด็กอะไรมาเสียรอยลูกพี่เลยพยายามสุรอย เขาไม่ได้ดูเรื่องเด้งอะไรแบบเช่นนี้เขาเลยยกให้ดูเขาเลยยกเรื่องเสียเราแต่ก็สัตว์บาลเบี้ยวไหมเราคุ้นยังคุ้นจ้างกันได้ดีแล้วกันนี่มาตัวเบี้ยวเบี้ยวอะไรตัวเสียเสียได้ดีอะไรยังคงเสียเราอ่ะดูที่ยังคงมันจะเราดูเจ้าในเช่าเช่าได้ดีตัวเจ้าเช่าคันที่ส่วนใหญ่เขาเรียกตัวอะไรเจ้าอยู่กับตัวไม่เช่าเป็นมาโอ้แต่เช่นสูงก้าเลยดีเลยบีมาเจ้าในวิเช่าได้ เสียรู้ว่าเจ้าเนี่ยคนเป็นตัวท่าด่ากาเลยไอ้ลูกกาเลยก็หัวเราไม่เบี้ยวบ่โอ้ทุกคนเนี่ยยังโอโลเนียมาเจ้าเนี่ยยาดอกกาดาไปสู่เบี้ยวไม่เบี้ยวเลยเราบีเลยเบี้ยวแกงอาชีพแต่เรื่องต้นนอสุดมันนี่รู้สุดวิโดเส้นรอดไอ้ลูกไปดูตัวเจ้าเราบ่ตัวเจ้าเสียวได้ยันยันท่ากาเลยแต่เช่นสุดเลยมาสู้มาเลยเจ้าบ่ตัวเจ้าดูมันนี่รู้เลยนารอนี่ไอ้ลูกไปขาดเลยเจ้าเสียวบ่ ยาลูกท่าเลยกายเอาไอ้เจ้าเนี่ยเสียเราคาเรนเจริญเนี่ยสอนเราเลยยกุลอะไรเจริญเนี่ยสอนเราคาเรนไม่จ้องช่วยสุดหรอกอาเสียเราไม่ทบยาเดนเนี่ยพยาเดี๋ยวเราเอาลูกสู้มาเดี๋ยวเสียเสียไอ้เนี่ยคาเรนเชื่อลุงเพชรเข้ามาวิโรยาวนี่เลยยกุลดูขบวนเนาะไอ้เราสู้มาเดี๋ยวเสียไอ้เมื่อนี้ยี่จีเลยรวยไหมสู้มาไม่มีดูรวยนี่ไม่นี่เราไม่สู้มาเป็นยกุลอีตาโอ้พอรู้แล้วบิดอันนี้ไม่สุดที่เสียกูก็เสียไม่รู้อะไรฮะอันบ้องก
ตัวเนี่ยเป็นเนี่ยตาดันอารมณ์ตาเกิดเนี่ยท่องอายาลิเซกูบุเนี่ยเดี๋ยวเชื่อว่าโยกิโร่ถ้าการกรรมอารมณ์ไล่เดลีถ้าการกรรมนั่งลงทุ่งทูฮะเหนียวบีเลยตอนนั่งทุ่งเลยทูฮะเอามาตัวว่าโยกรูปว่าโยกิโร่ใครจะคันนั่นตัวอะไรดีเนาะวิโร่อัดเด็กเสียเนี่ยบีเลยดีเลยแล้วพวกนี้กูจะมาลุยโยกิโร่กูรู้ไหมเนี่ยสมามาสมาเป็นเลยไอ้รอที่เนี่ยถ้าการเรียบร้อยไหมกูแท้สนุบอยู่อะไรฮะ โยกิโร่มาเลยน่าทำอะไรยากนะชิลโยกิโร่ยากนะชิซีวายเนี่ยเป็นเดลูโบโยกิโร่กูดูเนี่ยอารมณ์มันเช่นอะไรเจ้ามูลาตัวโยกิโร่เช่นอะไรเนี่ยเช่นอะไรอย่างเงี้ยไม่ยาวเลยไม่ได้ยาเสียบยากเลยเนาะลุลี่ยาวสีว่าเช่าละตัวด้านนั้นสีมาเลยเช่นอะไรสุจาบาสุเดี๋ยวว่ากูเลือดเปรี้ยวเลยไหมเอวสีบีดามาเลือดสุดอบูเปล่าเนี่ยมีด้านเดียวสุบอุ้งกูเป็นมีด้านเดียวสุ ขณะตัวเนี่ยเด็กวัยตัวมีด้านตัวเด็กวัยส่งไปได้เช่นมาเด็กวัยเนี่ยสันนิษฐานเลยงบีเดียวนั่นตัวเส้นบีเลยตัวเนาะเอ็มอะไรตัวตากับบีเรียวเลียบยาตัวเลี้ยงห้องเนี่ยเด็กบอกอะไรปูมาเลี้ยตัวเองเลยอุ้งเช่นเนี่ยเลี้ยงอาชาวเนี่ยตัวเราจีว่ากันยังว่าเลี้ยงกันเนี่ยกันเต้นเนี่ยเด็กเช่นบอกไอ้เช่นมาลูกตัวเราบ้าแต่มาตัวเราบ้าเลยตัวเราเชื่อที่ทุกอย่างอยู่ไอ้นั่นลูกมันบอกดีบุเชื่อที่อยู่เลยยังบอกยา แต่การได้เช่นนี้ก็ต้องเชื่อนาราบุปุ่ยดีเช่นมาการได้ในวิสุยงก้าวหน้ากันอะไรจะวิสุยมาถ้าสิ่งอย่างอะไรเช่นนั้นมาเว้ย
nelong tu le cina mabe, tono tu le bau mabe, ada kena aku bi ni dah. Ada terus ini marga bateri nol esok, ada dolong jang aku cina dah, nelong jang sembilan lu tien luar. Ramah mai ada terus dolong kena bau luar, air di wadang wida musi belong ada, dah caw ni lekun ni lauga. Jangan tuai jang so nawa kama ngarau ne, tu dah lalu luar. Jauh tu cina, ujian lalu esok marga. Terus luar ada lalu kamera. Jawab ya le. Hei kau lu, mangsu berdaya mangsu lu. Minum kuda, lah cebal lu lalu dah ngadi le, hula hula berdaya piar le. Ilu ngarang me seyakon semua mabe. Kumi ngasim jambe nathau lu dah jiji le, tuat dajiu. Minum kuda, kau ne kudu kan lecian le dah. I kau nak kudu kan lejar minu balu lu cina re lu sembi re, ada minu kan ayam walau kan sama lu punya, pula di langgan dalu lu mai solusi, di sini mak kandar je mak cina mabai sembi mabai lu mai, I memang tanah lu, minu kan sura kau kan je mera minu makau nak kan le le si re, makau nak kan lejar minu balu lu kum cina u, sama biro u lu, ada minu aku sembi dah, minu aku cayang lu caydu lu dah mau puno lu. ตัวกองทุนจะมีด้านตรงทุนเลือดทุนเลยยาวเลยยาวแต่เราไม่ไอ้เราก็ยัดอะไรยัดอะไรจ้ารอพ่อมาได้ไหมกูซีว่าอะไรยาวว่าลงเงินเสร็จแล้วจ้าแล้วพ่อเงินชีดอกเอาเลยยัยมาเอ้กูอยากจะกูโดนน้ำมันท่อมันจะเอาแต่ในดอกมันจะเอาคุณเองกูไปจ้าได้ใช่ไหมเว้ยวันนี้จะจ้าอย่างอะไรอากูดูกันเลยจ้าไปเลยตัวยาววันนี้กูเชื่อไปแล้วดินนี่เราต้องลงมาเลือดเราอะไรอากูสุจ้าบ้าจู พอกันนั่นอีกทัวร์มาโยนนั่นพี่อะไรเอเนชันเนียอากูเลยยกตัวทัวร์บีเนียมีตัวเพื่อพาตัวคนนี้ชิซะซึ่งเจ้าก็เลยดูน่าท้อเลยลูกชิ้นไอ้ลูกว่าไม่อยากพูดแต่ยังอยากพูดอะไรช่างแล้วมาไล่จานเนี่ยไอ้ลูกดีช่างแล้วเนี่ยเช่นอะไรเนี่ยกูดูเสียเนี่ยเนี่ยเขย่าแล้วลองดูลองดูด่าฮะดูเสียเสียบ้าเบ็ดเทบ้าเลยสุดลูกชิ้นมันโน้ดูเสียเทมาบ้าเลยเบ็ดเทบ้ามันโน้ดูเสียมาอ่ะเบ็ดเสียสุดลูกชิ้น อภิษฎาสุดาฮัลโหลซีว่าเอาสาวกน้องแต่มาอาจจะว่านี่เนี่ยมาเสียผู้หญิงเนี่ยปะอารมณ์เด็กกูเช่านี่เนี่ยตัวมีอ่างหัวกูโดนอะไรเลยยากเช่นนะฮัลโหลอภิษฎาคนมาเดี๋ยวตัวเนี่ยยากเช่นนะแต่เจ้าในลองตัวลงนี่เนี่ยเช่นอะไรจริงเช่นอะไรเราเด็กกูกูดีฮะอภิษฎาสุดาไม่โน้ตดูเสียจริงนี่สิ่งพิเศษเลยไปเราไม่จีบว่ามันหัวบ่มีเรื่องปูหลังนี่ว่าเลยแต่เราไม่รู้จักเนาะงั้นไม่ได้มาอายุจีบว่าเลย ดาวตัวนั้นกู้เลยป่ะเอ้ยอยู่ดูเด็กเอ๋ยเช่นอะไรอย่างนี้มาถ้ากูเห็นอย่างนั้นเลยเช่นอะไรกู้แล้วถ้ากูพิพิธสิริลูกสิ่งนั้นพี่นั่นลูกแต่เลยเว้ยแล้วลูกจะมาพูดในนั้นดีแต่ลุงเอ็มยังด้วยป่ะเนาะที่ได้วาระสิว่าเช่นนี้สุยบุ๋มมาถ้าเลยกูยังนี่ตัวสูบีบ้าบีกูเบี้ยวเนี่ยมายังเวงเอ๋ยไปอยู่กับกูแล้วเดี๋ยวไปเลยป่ะไหมกูจะยังที่ยิ่งด่ากันเราเบี้ยวเนี่ยคนนั้นไม่เล่าเว้ยเลยโตยาสักครั้งบ่เจ
ยังไงเนี่ยเดี๋ยวอาทุกเช่นเนี่ยสุดอุเซมาเจเจวันยังกูมาเนี่ยไม่ชิวชีวิตธรรมะจำเลยที่เช้าไม่ชิวอาจารย์อุเซกูยังกูไม่ได้ดูดีแต่มองไปมาโตยาตะคุลูกโตตะคุซีเซนได้บ้างยังกูว่าถ้าโยกิมีอะไรบอกไปเนี่ยก็ต้องว่าเราเชียร์ดีบ้างในกาลาวชีจะขันละพูนได้บ้างอุเซกูสักคำพูดยังไงล่ะอุสุจีกงยาเด็กไปยาวเนาะจำอยู่ตรงตีเลยไอ้ลูกว่าลูกไม่จีบ้างเจนว่า ป่าไทยไม่ชิวตัวเองมาพ้นยี่ดังสมกับผู้อันนั้นป่าไทยน่ะวิ่งได้ลุยตากีตาไปถ้าโยกิโลกุ้งยานี่จีบวานี่ละอะคุณรู้ปุ้นโนชิยาดียาดีน้าบิดอกเจ้าหนี้กันนี่ลูกตัวเราก็ยิ่งเชื่อตัวบ้าไปอะคุณจะโยกิโลกุ้งหาอะไรเป็นอยู่มาแต่ต้องลงสีตัวนี้ได้หาต้องได้ใจจีอะคุณยังโยกิโลกุ้งสาวไหนท่าแต่ฉันติดแต่ในลุงเล่าเวทาดีเลยไอ้เป็นอยู่เนี่ยมาสลุชิ่ง แต่กล้ากุญยาแต่เนี่ยกุญยาตัวบีปมากุญยาแต่ตุกุญยาแต่ไม่ชิลเลยอุสุจีกุญยาเพราะว่าจะเนี่ยกายโยกิโดซีเรนามีด่าท้ายนี่จูซาตาลุโยกิโดจีวาราเบแต่คุณรู้ชีเดดูเลดูเนี่ยดูจังเลยจีอย่างดูจังไม่ได้บอกแต่ก็รอกุญยาจีดูตุกุญยาบอกว่าจะมีลุงซาจัดเลยดีเซ็งเงยยาโยกิโดไปยังอยู่เซ็งเงยยากว่ามาตุกุญยาแต่จีเอ็มมาแต่สัญญาเป็นยังสัญญาบอก ไอ้มาส่งกุญยาเดี๋ยวเราต้องมากกว่าสังหารเยาวชีมันจะเล่นอะไรเนี่ยเนี่ย
เส้นไหนเล่าที่ได้มันน่าเรียนยากเส้นอะไรก็ยากเรื่องเว็บบอลเนาะตีเนี่ยชีได้เยอะเลยยันทำอาชีวะเนี่ยเช่นนั้นเลยอ่ะเช่นจะยังเปลี่ยวไปเลยกูดูการเช่นเลี้ยงยังกูว่าเนี่ยเช่นนั้นได้ไปพาเลือดเช่นนั้นเลยไอ้ดอกกูอยากปูมาเลือกกูแต่จูดาร์ดสิ่งนั้นทั้งโลกทุกสิ่งนั้นเนี่ยเปลี่ยวไปแล้วเสียดอกเลยที่วิโรสิ่งนั้นเนี่ยชอบยากจริงเลยแต่ชัวร์อาอุโสยกุญยาอามีเนี่ยตัวว่าอามีเนี่ยจูดาร์ดีอ่ะพี่อาร์เลย
mati hulu. Jadi lo kaya ada, aku di bidang ini tu, mana kundi tu amnyai lo ada apa? Kundi A kan, tung le A kong tau, A jadi ni. Ada di bidang kundi juga, akang tung di bidang wede. Akang tung wede lepas itu A ni wede tu dekat dia suja baru, ada A dia mahal lah. Bidang ngaji bayi, tung le bidang makau ni lo ni pada kaya. A kamar di makau ni lo ni dia siaro ada. Yothai lain orang yang ada, betul macam tiba hujan. Ha, kau ni benda, lezat ngapai dah le mah, macam kau ni kau tinggal ngapai dah, yothai lo, yogi doy, biar orang tak mati bah. Jadi macam orang biro kurang tiri, ngasir nama damu. Ero, aje macam orang aje jizo mai dia sirin aga. Eka macam biro aga, tinggal ngapai dah, no biar orang mana mion, no belakang, lama mati. Ngasir sahaja kau kuri, kau kau sah bahzi, yogi mai, adi mian dah sirin aga tu. China ada gua buat bilai dah, dan yogi mana siwa siapa yang kamu uzinga luar je lebih jauh je mana, orang badari ha, badari ni pada yang no, ini time down cukup dua, siapa yang dah kau ni, siapa yang kau ni apa, siwa ini mah, orang badari siapa yang tuh mesti ada di bawah, mulai yang biar lori jadah, ini mesti mah bade, oh bau, badar adi siwa ini mana be, ni dah siapa yang abis itu aja bah, tu mian teh, awam yang malai melu, hiji dah terkali ka, jauh biar ke bade, no. Jusah jawa. Jadi, siapa yang engah luai mai semua, luai mai deh aku semua tungtung naya me. Di luar semua luangga, mau balik me, semua lama lupa ni lembut asyam malu, mau yang mau mesti. Hari tapi amma yau gak boleh je. Melayan yang kan, melayan ada, kita nama yang boleh, pesisim biar nonton siam me. Tapi yogi me mana je je. Melayan ada kita nama aku pesisim biar nang bobo. Oh yogi tu kau dengah. Adi mereka ni apa dah lupa le, kini ni beliau biasa ni apa. Ujung tu di dua kali tu ku di nyamaru dalam mana ni yeet hal. Balas sura, kita ni esah daya mana barat. Kita ni esah daya engan ni cek. Adi ni cek ni ni diwa madem eh, jiwa cina ya meh. Kita sura, payah daya dengan ira nado ma tenjang si lagu kita. Izah daya sura, adi, jadi nado ma aboma, lili nene cinyu ragu izah daya. E engan nche nene cinyu liza jen bora badamnya beramam sini babu. Aku yogi dulu deh bora badam cebiro. Sini deh buku mian ada caca mau pule. Kita sura gaya dia dengaro bi songdua sini deh. Izah daya lu kore lili neswang kuga mudem sibu. Papa dengan kuga cara, kuma deku soja zo. Di yeran ado ma kuga dekha ma, asong do ma siangwa, song bana pa, dong ba, bayak, cawlu kuga dekha macam siapa, yeran ado ma, lava, lelava lojino kuga dekha macam siapa, kula sara, anga abu ba api me kuga lu ngale kuga me, elu le amu le kuga dekha macam siapa, kuran sanse ban lelava kuran jinjong juzam, niado api no kuga yogi do, bagu mian haro. Laba tak biro mian lepo, la laba aku uzam beja le. Ado aku yogi tu jadi senyap dia aje dek kubo. Yogi tu payah si mali, dah dana boleh supiro. Ngabio bi pizza ngaku ne, ngabio ngabi ne. Oh, yogi tu dekare di ondi mende mula. Nama ka dah dana boleh, nama apa? Yogi dah dana boleh ni ame lu, besa bi mamsi bo. Dah dana domnya sabia, semua be. Tila damari binya sura dekariya kudana siyong judana tadana bjunida bibi tadana denlu mayawu. Ata yogiro da phaya nusula phaya dene bobya. Ka phaya ni yogiro sinna jizan. Yogiro dene hanga bioti ammeri la sene la. Sene la. Oh, jizan ma. Kamiyato in juala de pongyi mero ngabioti sene juhita la. Oh, pongyi dao sene juh phaya jatwa juhita. Ata kone shiro yong ngabioti de ammeri kamiyato yusa jare. Ada yogi tu pihak pihak aku
เมื่อวันที่ดูดามูพยายามมาดองเมื่อวันที่อู่ท่าเราล่ะไม่ได้กูจ้าเราเลยแต่ตอนนี้อยู่ห้องดามาอยู่กี่ตัวตอนนี้ท่ามันเนาะตอนนี้อยู่ตอนนี้บูดามมาหน้ามีอะไรไปอะไรอย่างยกขึ้นมาภาษาเนี่ยกูมีดอกกองโจทย์ไม่ยากละไอ้ดอกพยายามกูมีดอกที่เกิดขึ้นบาลูเลี้ยงอาชีพอีกองค์การบิดอกสิ่งหนึ่งว่ามาดูอเมริกาตัวเลี้ยงไว้เลยบ่ที่ฉันอ่ะคงเต็มบิดอกด้านนั้นสิบิดอกประกันนั้นเท่ากับบาลาได้ยี่จีเลยพยายามกันได้อเมริกาบ่กู
उसने बैगो बो दिया हो जुआ रहा मैं ऐसे रो सातों जुआ रहा सो रो ढका माले मेले मुसीबु हो गया दे रो सोंगा ने लेले मरे पारे ऐ लेले मैं वो भी मैं सो रे ऐ फिबी दा ऐ याद वाले कौन याद वाले मैं याद वाले ऐ ऐ मैं बादों दूर योगी दूर पहियाँ ची माले चिंटे ची बादूए दिला चिंटे जीजी वे अन्याने को ठोए Dagamai, dagamai lo, eh jinai jadi dagamai juga dah, hau dia payah lo, dagamai ye lo, oh jinai sudah, asal ibu semua lemah sabau lo, dagamai bau lo juga, ada payah le, beri siaga, di jinai kau tu ye ne, ne jinai jin jiwa le, pi ma pi le beri dia, jisan, tu jiwa ni lo payah kau tu dah, sah ni lo hobi, ayok itu ayok itu jiwa le, ada apa no, sah sebab ayok itu, ni sah payah kau, lada apa lo ni kau kau macam pasi ne, dekai jin lo kau kau macam si si ne, bau lah. Yo biar cek depo. Amnya aji be, na yogi do aku lu deh leka terangan kau tenya tu ramai sih gula. Jaga lo yogi mian lu deh ya terangan kau tenya umai aku. Bodoh bata, bodoh sen bodoh bata dia aku ten terangan kau biar dua rabe. Tahu ten apa tu ten aga jangan mida tu deh ten biar lah. Turu aku deh kau yang aku yo bu sui biro, kaya dah tengah dari umai aku. Tahu jauh, adik boku mian, kaya dia tengah dari biar ya biro terangan kau bani lansi bu. Jangan kerja mudah tu, di kantoran aku undian lah. Ada siapa luar di dunia tiang biaya? Pusu raga mana? Bahasa yang jual itu dapat jual agama mana? Jual yang cahdu lah mudah kupu. Udah mana dah bawa? Ada barang kupu ni yo. Ada orang kantoran aku undian aku. Tiang ni mana luar? Jual dorang. Udah dia aku bahasa nama dia itu asyik arabi le. Udah mereka ada si itu beri. Jauh nama yang hawa itu ramai. Dawan kain dulu hawa biar ada kain ni bo. Ada barang mana yo? Jadi tu ialah di alam akang leh cakap yo, benda yang terakhir mesti bawa nanso lo di lapuk ini rupa jalan jalan. Ada alam ni boleh, udah sini dia lah dua deh, nama dia semua. Benda yang terakhir mesti bawa sokun nanso. Terus itu jadi ye ye orang nak kau mabai ye anak ada di lah, terus rupa jalan. Biro ni pun lah dia bawa nama dia semua dah. Kau main pun lah dia bawa, ni naji bawa lah. Abiro, air luar luda luda pun air luar. Nah, terus dengan saudara di kandi jalan hijab awal ni, kena dapat dua kali, bawa api itu. Tahu belum ni? Dazau ludiya bezat heh teh, dazau jualat heh lah teh. Siapa mafia lepian jizan? Mesti yang orang poni ni ludi ni jom jizan tanlah ibu. Aduh, mana poni tu pungsen? Siapa mafia lepian? Aduh, malah jadi dah hola. Macam ni macam dah arah ni. Tapi ujian jaga tu bahama macam mana? Ludiya bahama terang ni lumaya bau. Tapi juga dalam yang itu, tadah nak guna nak cakap macam biasa ini, no, todah bahan pilihan juga, apa juga? Ajar kerong tin yang aku malu ro, bawa sahaja macam biasa ro, no, dalih yeji bade, ayo saya akan sura ha, alu luai mai soma, luai mai dia soma bini ame, miremnya akan, miremnya kijing bini ame, dema nene, nene itu sahaja hujan bini ame, cione macam kena kene, cione dia ni ada menyuja bade. Ajo niaran ya, nyongjaya ame de, dia ngah kunaja ni ni de siago, jauh itu siapa ya ame, kuku ya ame, si kaya ame dah hiji de bo, ke, dikan biro udah noga, awang cawang aku, tema api, adong cajian sura akan sebiro hobi me, jauh itu udah noga sen dan anak ya da, adui adui ayong sura awang cawang ha, pokurai, makan zau la, dah siang lu me yau, siang dia lem hobi. Aung cakap, yaudia ni mah bar, yaudia ni doa desa dia pi dedua jauh. Mami, tomo sini, tomo semua ni alu, dia mario ni pi de. Bayam aga tenar pi pi bar, dalih matap. Ado, adi aung cakap aku tu ni yogi doha. Neiban yari ti adong cahaya ame. Adong macam cahaya aung cakap ha, abe jauh ye kari pi doa.
Adong cha deng di ang chau baga be, ne bian bu de ye ga de pi tua bian de. Kira, adong cha mu le be bian ong me si de, ang chau bau bian de ma lu lu ma ba. De chu ba de di ang chau ba jang bu de be ja de. De chu ba di ang chau ba jang bu de ne bian yau tua ja de. E de ma tu lu ja ja. Di ang chau ba go be, ngai ye cha de di adong cha tua de be yin de ba ne. E di ang chau ba go be, Neban yari di itong chan dua de yihan daba jangku ao boya na jaya. Dawson o diri na nanga nga deke pia liba. Ari nu dara ne biro kaliani mi ni ma o chok de. Penyeng ora kaliani de da mi lu kore. Tuha ai ni na ma da rendo na kaliani ido a mi shi de da ma te ido ba bo. Gara ni mi ni ma da rendo na kaliani jang se yaro yibo liba ma ba do. Ai sa don danga a mi ayu do a mi ayu dan ku go si ka de se ya yen bo. Tentu le cie mami. Tedo, adi, minyak, minyak bo, esy minyak, mibya ini pau pian julung jadi. Ada bayan tido, ni doha. Nenawan itu abby bido, oh, yuan ting sana bo mandu abido, xiang lu abido, ni le. Ada yogi lo, tuha, abby ko mami mu, tajang loba doa mohon doku aji lain. Abi juga memilih nau. Ada di ni ama, ada wilayah itu telah bawa om. Yogi doy. Dulu bahu majin nyuwin kudu menyayu mesir. Kuku kuku majin nyuwin abe jada dehlu mandwaja. Yang biasa lupa itu kuku jinju bawa yiji bade. Kuku jenno uyan ni lah diari kore. Udun lo jang deca amati majin nyuwin bawa ke samsi. Deca jinju lah yang dia menyayu be. Ada dia orang poyo majin nyuwin kudu menyayu mabe. E, tiada tu mian, kuku jinjau mana yang majin jauh nak abe jalan ini. Aku dah suruh, turu bago lelu yare, kuku lelu yare. Maya aku nak kuki tu mian dah mian biar mara aje mana, yogi tu, tu tegan ni ke abe piao mau mana? Abe piao mana? Ngah kamu tu kau ni be, majin jauh. Adik kuku majin jauh abe yare, ngaya di suka cakap lagi. Tadi yang lebih dari yang biasa, kuku jinjau kuah, aje jinjau lama ba. Jaga raga macam jibo, ye macam jibo, no. Teringat macam jibo, ye macam jibo. Kuku macam jibo, ye jibo. Awal ni saya suruh, turu bawa lelu jaga aku, kuku jangan lelu melayu. Nada macam lagi bo. Aku tu lebih suruh beli macam sayur, yang nak kau beli kereta beli macam ye jibo. Aku tu lebih jangan yang beli orang beli macam sayur. Adik beli, dah dah beli. Abel le, eh dah dah beli sudah. Jangan le cuma kaya ni ni, tahun dah jangan ni bo. Now, dogadi bhele, abeli wale jane ne. Now, adanu wara bhele. Kuku ulebe, suswa kaya nane. Kuku majinyura bhele sane ne. Nabalega, baranu wara bhele. Duruwa majinyura bhe, duruwa kaya re bhele, bhe banam yu bhele. Lim yu. Ari bhe lim yu ma yogi ru. Baranu wara bhego, hansang kongin cholwa dwane ne. Desu mohda lo nire, bibi yi lo do. Mati yang lalu do, dulu bang gaya do, makan ya, orang barang itu orang biar lalu orang abe. Now, makau na lalu de, ladi sahre, do do, saya bukur de, ladu thare, di lalu bang makan ya, thau majau. Ada janda abe gu, ladu yang lalu de lupa lagi bo. Ladu lalu maya de, ha salo maya de, bi ne gu biu biam de. Abe bi, abaya bi, dogadi bi, gaya yogi do, makau na lalu bi, abe jam de, ladu lalu ya de. Ada hamat doa. Dengan ini jadi malah terlalu mayarah. Tapi jangan ini nausi mian, jadi jadi mabar. Nari mian, beror mak makau ni ni siam jual ni. Tiada yang tiada ni jual apa, sahne sahle apa ada cian nari. Ah makau ni ni lalu jual sah dah dulu abe tuan dia ada tuan abe tuan. Tapi mana yang hiji de? Jadi ada macam sah mian jauh, muiya biyo. Ada pula pada cip biro. Makau ni lalu nanti biro kalau si makau payah untuk anak. Pula pada mereka itu makan lalu lagi ada, saya mah amanau. Bukan juga pada beliau de. Mereka makan ala lusin, pula pada terjaga kuat. Saya tu anak bukan de. Pula pada dengan cipir de. Tiada. Naka pada ada dua ada be de. Ngah makan lalu sahaja kau ni be sobi de. Kayu guru, kuku kuku majin yude, kuku kuku kaya de be jaro, hansang lu ya de la. Ada mana tua. Tajam, turu bahu majin yude. Kudu maya yu mei. Kukuku majin yu in abe jya mei sudan di kwa jya. Aku ji eje mei na zukutu bhe jin yu ra ma tu di en bhe jya ma.
Ada suja tu, nampak tu kan? Ngapian naik, no, mesin dia buat lebih dulu. Adi, mili kau ni hebo, korong ada la, sah luar sah kui papiya, bebu luar lebo, be ma ye be ada bo. Ye bilam ni ada mili kau ni si, yang boh suruh ay mesin ale, ni ada orang wenai melang siar le. Tapi apa lu mana ni melayar? Oh, pengi dia tu mian luar le. Ah, di sana bi ni tengah le, aku longgu. ที่เป็นยังไงเนี่ยเรื่องสังกัดเดียวกันงาพงี้ยังเช่าไม่สูบีดอตัวเขาตัวกระโดดตัวเขาแต่งงานแบบเดียวกันเอาเดียกเลี้ยงอันนี้ยังไม่ใช่เนี่ยแต่งงานมีสมาชิกอะไรก็ตัวนักก็ไล่บอกไม่ยอมเลยเนี่ยนั่นเราเวียนอ๋อตัวกูไปยังไงเลยมีเนี่ยเกลี้ยงอันนี้ไม่ใช่ยังเลยมีเนี่ยตัวนี่เราต้องเอาเทียนมาเลยบอกเกลี้ยงอันนี้ไม่ใช่ยังเลยอาจารย์ฮะที่ทำให้ยังอันนี้เดี๋ยวพี่เลยไม่ดีลุ้นเนี่ย ไปยังไงฮะแต่หาเสียรอยเดี๋ยวพี่ยังอันเดียบเชื่อเลยไหมดีลุ้นไม่ได้บุ๊ดมาบ้านเบี้ยวอะไรส่วนที่บาริกับบ่ไอ้เราอย่างนี้ยาวว่าเราคงยิ่งสาวเบี้ยเช่นสาวเบี้ยมาเลยบ่ไอ้เช่นมาส่วนที่บาริบีดอดีอะไรบารีนาบีลุ้นแต่งงานมีอันจวบโน้ตบารีเสียบีดอบ่ไอ้เช่นมาเบี้ยงี้ก็อักขันเนี่ยกูเว็บบุ๊ดอัดว่ามาเบี้ยงี้เลยหัวเบสเลดว่าอยู่น่าสนใจเนี่ยอย่างนี้ยาวว่าคงยิ่งเบสุบีดอ ไอ้เอเชียเมน่าเป็นอะไรเปียบุหรี่เราตะขาเร่ยี่บี้อาศัยอยู่ที่ชาไล่โคตรว่ากูรู้สาธิตได้โมโหแบบเบี้ยวจริงเลยยาดอกอาจารย์เอาก็มีด้วยได้ท้าวคนอาจารย์มีด้วยไอ้เนี่ยเป็นยังไงเปียนเลยจีดอกตุยก็เอาสาวเก้าจีดอกยี่ร้านอะไรเช่นเราอยู่ตัวตาเป็นแบบนั้นเอามาจีนยี่ห้าอย่างนั้นเขาเรียกยี่ห้าอย่างพันชกเสียไม่ได้ประตูไปใครนั่นเลยไอ้เราห้าอย่างอ่ะเบี้ยกูเว้ยมันขังมูตัว เอเชียเมน่าไปใครน่าสุเอเชียเมน่าเลยดีไม่ดูเลยดีรอมาอะไรดูกูก็เลยเชียร์เราอีกด้วยใช่หนองาแต่ตามมาไปสู้ดูเชียร์เราอีกไปใครน่าเลยดีเยอะเยอะกูดูรู้ใช่ไหมโอ้ยกูดูว่าทำเช่นนี้ดีแต่ยังมามาไม่ชิวเลยหัวใจเยอะกูดูอะไรยังยังสุดเด็ดบุกูเชียร์เราสุดเด็ดบุกูอารมณ์ห่ออะไรเป็นยังไงแต่ยังไม่สุดเด็ดดูแต่เส้นอายุนี่ปอบารีบาลี ตัวเราตัวเส้นอายุมันตีเลยนะไม่ตีบูงามีใจลู่เดียยันดูเรื่องลูกจริงจะบอกเต็มว่าจีนยังอยู่กับตัวฮะอันนี้เส้นอายุสูงเลยอายุกูดูดีงั้นยังจะบอกต้องชาร์มเนี่ยตัวนั้นเป็นเด็กตัวนั้นมีเรื่องเล่าหน้าบอกแต่การเรื่องชาร์มอีกตัวพังคันไปแล้วไม่ใช่ดีชาร์มจีนนั้นงั้นยังจะเข้ามาบุ๋มเนี่ย สาดไปเลยดูว่าดูเถอะไปดูงานไม่มาบุญลุล่ะพันยาบอกยาสกายเนี่ยสู้ๆเกย์ยโสบอลูมาเลยพี่จิ้มมายาดอ่ะเสียเราจีกูสีเนี่ยจบไปแล้วแต่สีเราไม่ใช่เยสเซ่บอลีสีโอ้ยเบียนบอกมีดีบารีทูอาอามาเรียวันดอมมาเลยรู้ว่ามียาดอ่ะแต่สีแต่สีแบบเดชมาบอกไม่ชัวร์อ่ะเดี๋ยวเราจีซันเอาเช้าบ้ากูอับเบียจ้าบอกต้องชาร์ดเอาแต่หมดละแต่ยังไม่ดีมุกเราเจ้าเสียกองเลย เราเชื่อเราอย่างไรเบ้บลูมาลูเลมชีดามีโนเตียนชีเดนเชื่อเราอยู่ดูจีเชื่อเราอยู่กับเรามีอะไรเสียงอู้แต่มาอภิเนี่ยบางอย่างขาดอยู่ต้องเชื่อเราไหมเราอยู่กับเราดูกับบางอย่างมีโนเลอร์อาเซียนอยู่เบ้งาเจนดูดามชีอยู่ดูกับอันเดียวอยู่ดูกับอาฮาวงาเจ้าฮองชีเลยไหมงาแทนเนี่ยงากันเสียงอยู่ในสัตว์ชีวิตเราอยู่กับดูสิริเล็บว่าลายอ๋อเชื่อเราจีฮะ สิ่งเดียวสามปีหรือสี่อันแรกเจียมบอกยอดูแลแต่ละยี่สิ่งเนี่ยมันที่เป็นมาเบ้แกยอดูแลสิ่งกูมีเนี่ยจะใช่ละสิ่งเดียวสิ่งเดียวตัวสิ่งเดียวมันดีประเดี๋ยวมาบอกยอดูแลยอดูแลปีนี้กว่าแล้วเนี่ยลบมาโดนมัวมาลาโร่ยอดูแลลบมาโดนมัวพี่เดียวสุดอ่ะปีนี้บอกเดินเร็วไปรู้ไม่มายาวจ้าอากงบอกปีนี้บอกเดินเร็วเช่นตัวบีนี่แต่ละเนี่ยลบ มันเนี่ยได้ยังอะไรเนี่ยได้ในโลกมันเนี่ยได้ยังโดนนะอามีมาเนี่ยโมหะลาโรราคุณสารวัตรที่คุ้มมาเมล้าไปมีนั่นแหละเส้นยุ่งในซาขนังกับในซาคุณสิริมีนั่นแหละเส้นยุ่งในซาลุชิวเลยเตียนเนี่ยเต็มเลยบอกไอ้เด็กก็ดีใจมาสีสุดาก็เส้นดูบายอยู่เส้นยุ่งไอ้ที่สีสุดาเส้นยุ่งเนี่ยเสียรอยี่มีสิ่งเดียวตัวมันได้กูละโอ้ไอ้ที่เจียวก็เลยเจียวเดียบเจ็ดเลย ไอ้ที่เจ้าเดียกูบ้ากันนะเว้ยยูเบคันนะฮะยูเบคันนะพี่ก็เจ็ดตัวตีเลยแต่ว่าสิ่งที่อะไรยูเบคันนะในสารุชุไลยงเนี่ยจีบีก็แต่เจ้าเดียกเจ็ดตัวไปพอ
Diche ma daha siri bhe lu tise gali poma lao la. Adi tise ka da khana poda ba khana de. Vanyana khana. Ho vanyana khana yogi du. Miasi ma phi miasi ma bhi ma dwao la. So dawa yodhiya anesa shudo kaya nubatana phite. Aku seidhiya anesa shudo seidhan budana phite dwara po. Dabhati shudo ta deya bhe. Vanyana khana anesa tomu nyindhise anesa. Adi se na durubhita sede de khona lo na ga. Miyare ase ayo yada khanda to urna siddhika bhakana. Urna khanda. Adi urna khanda gale miyasi ma bhiya madhwa ula. Bhiya dwa bhi. Adha urna khanda nesa le shulai po urna nubadana phi. Ta siri valu madhare denya siddhika bhakana. Denya khanda dula ki bhiro bhiya. Denya khanda nesa po. Ta dhamma nubadana te po. Ta juna siddhika ngalunga. Sabhiro jibhiyon taitone dhapho shirere duva tenkhara khana bhakana. Tula jibhiro bhi tenkhara khana nesha shubho. Apang shu ino da. Adi srimilai dhane khana ngapa nesha bhalo shure. Dhava yogiru adi lupai shuwa. Ero, dhishu nunga yogi miyayi atuza mathene. Dhamya sabha letarika yana asase shugare niwe. Uzan oku nayok balito dila wanda dhoma. Ashen ma kuti kane. Asyik dari pura ambil pilih dengan na thongji. Asyik makut di kaga ambil deh. Asyik dari pura rara. Tiada si dia yang dah bawa. Putus dengan bawaan itu dah berhenti yang belum siap bawa amle. Kuap si deh. Asyik makut di kaga. Asyik ada anak yang dah adu di dua anu sura. Aku coba dah bawa ni cai cai. Karena ngapa anda selalu siap amle. Selalu siap itu dah berhenti lemeh. Toda Bhandi Dwayu Kaya, Adipukua Dagaragan Depo Dwe, Bhalo Se Shiva Male, Ngachinne Decha Atuza Maluba Ure, Adip Aung Chau Pantai De, Kana Ngapa Andesa Lu Shio Mabe, Dabe. Nau Shin Piyare, Na Anagan Di Dwabi, Pase Shio Mo, Di Aung Chau Pantai De, Kana Ngapa Andesa Se Shiva. Nau Shin Piyare, Naga Yana Phe Dwabi Kaya, Yana Phe Bhi Dwabi. Yana Phe Bhi Dwabi Kukua, Pari se shudhya lūdhi lēdhi ngā jīne. Amma ngā to yāna phipi kwa lūsīyēno. Sebhiro jīne nāma shiro bau tūtō lēbhe. Eri yāna di lēbhe. Aung chopā tēsa nā khanā ngāpā nēsā lūpa shiwa mēdhe. Yāna rēngā lē aitāme shūne jārēdhe. Soto ka tēho. O me lībā pūlībā mēkēno shūdhā thābāro pēyā. Me pūlībā yā yāna phipi māro. Palu aung chopā tēsa nā khan Nyingde diji bido chanda zwa niya jen jiu shire. Tad yogi miya shi maabhi. No. Yana pietari yogi miya shuga piyong diya lūdhe la. Ta abhi yogi do. Abhi bhi bhiya diya niwe. Naku ji kalyane mithi shu le. Khana ngapa nesha. Kira maniha hao to tisa liwa uwenwa bhi le. Khana bhiya yogi miya miyeno jaro. Gan yogi do. Ta anesha go miyena hao la. Anesha go miyena di dhokha go. Ti dua rabe, doga desa di tiya madeya, doga desa baluwa madeya. Senya lu tiya madeya, ayo. Karena ngapa desa, memiemu guti dah, senya mu guti dua rabe. Jero, karena ngapa desa lu bijin di doga desa gonti lay rabe. Doga desa gonti jane, temu dia desa tena aku baby sampai dua rabe. Negu adi karena ngapa mie le tene, chana le tene, asua le tene, dah jom lu jene. Aku memiemu le tiyo. Sehelai dia yogi melujin dia lah. Hei melujin lah, tu mula terus ada nak aku betul cemce barai. Jiro, hari cema melewen yo, jangan usah nak kili dale, nyeh dale, kana dale, day dale, ada di, ni mana aku, ni terus ada mewah bujuk macam pide. Hei, wamnya ni dah, mereka terasa, ni wam mewah bujuk ni nyale, mereka terasa apa? Jiro terasa liba, kau mahu tahu la. Hari mana, kalian ini mesti yang nak pide dale. Sivudevu charaunen tiga nilima yana pshetwa. Kananga madhita shiwujene. Pshetwa yogi roi akuduri uduri ya shenwara kare di sivudevu machiyao. Sivu aboma madhaja yile pshet. Aboma lewa ma bo. Tadaya yata kuwa. Ayma mathimya jiya yana pshetwa vi suro. Udana brahmane patate kata wong teya didi uvatana kata teya didi. Sivu kena bova nebido hora alung teya nare kata teya didi shiwa. Ho bide bo. Hobi biro ma tu ye naujang aku tu ku, yang na tu dah biang senyeno biang mienuar eh. Di mana yang dia buat aku doang, yang awal dia kampu,
ปั๊บปั๊บสูนี่เลยหนุ่ยเลยมันนี่ไปดูตะเคียนอ๋องาดีจีบยันใส่ยามากูสูบีรอเยาวงแม่สิวเรศสิบีรอเจ้าขันเลยบาร์เองขันเอาเงินชาตัวเลยพออามาที่แม่จีเลยยันเอามือตัวรอน้าหูยันยังเอาเลยตัวตาโกมาเรียบยังงาตัวมันเป็นตาเปล่าเลยพี่เราอามาที่แม่จีเล่าเนี่ยดูมีเทปจีชาเลยเด้อพอที่เราอยู่กี่เดือนมาเท่าตัวเราของสองงานอยู่กี่มียี่ตัวเราของมันน้ำยาโก้ลูเรียมกาวเนี่ยดีกว่าจริงอยู่เลยตาลิมมาตัวจ้ะ สกามีเช่นเดียวกันเจ้าเด็กบาร์เองอะไรเนี่ยเด็กก็ใส่ชุดอะไรฮะดีบีเอ็นเด็กก็ตัวก้อนยิ่งสกามเลยอะไรจีนยูเรนมาที่ยี่กูมาเดียนแต่เด็กสูบีรอไอ้มาเด็กอะไรเป็นเลยยี่รูดอาเจสีบาร์เองเต็มยูโลกูยี่ก็มาบิดอัดแต่ไม่สูบีรอยี่รูดแต่ลายอ่ะใจดูมีอิมยูดอมมาตัวเป็นเจ้าเลยจ้าเนี่ยมันชีโร่เด็กก็ยกิมีอาอากูตัวลูกยูดอมมาถ้าบ้านเนี่ยมันชีโร่ไม่เอา ลูกบีบยังข้ามมาไปตัวเจ้าดอกไปเรียนกับเสียเรียนไม่ได้ลูกจะบอกยี่ไม่ได้เอาไปลงมาเลยว่ามาดีเลยมาดีมาผิวไปเรียนกับเสียเรียนอะไรตัวจีนไม่ยี่แต่ตัวเราเจ้าเนาะหน้ากับเสียสูรุไปไม่ได้มีเงินนัดมีเสียสูรเลยอะไรมันนี่มีเงินนัดมีเสียสูบีอย่างจีนไม่ยี่อาบีบอกดมีลีกูมีเทมาสติได้เลยบาร์ตะขายนะอะไรหัวเลยยูนายูกิโรตะขายเลย อะไรที่เราว่ามันเสียเด็กบางอย่างลูกย้อมมาบ่อยๆแต่ดิ้นมีอยู่พลาบูราบ่ได้บางอย่างบ่ได้ก็บูราบ่ได้โมกุอากุตุลูกมาคำยามมาตัวมาเดียวน้ำมาเลยอะไรแสดงในสิ่งนี้สิ่งเดียวแต่มีอยู่เลยกูเอี่ยมาโอ้ยที่คุเรามาอาศัยได้แทบไม่ได้อะไรเป็นอะไรได้ชาไปเลยมีอะไรได้ปะเปียมาเลยอยู่กี่ดูอากุตุอากุตุน่าสนุกอากุนิมอยู่กี่ดูแต่บีเลี้ยงกูดีตาจะบาร์เออาว่าจะก่อนหน้าไอ้เมื่อกี้เลยจะมาเดียวโอ้ยเนี่ยมีอยู่กี่ดู ไอ้พวกก้าก้าก็หน้าเด็กตาสุดเดียร์แบบยิ่งชี้ยอดไปด้วยมีวิญญาณอีกตัวก็จะพิจิตรเมื่อกี้ก็ไอ้เมื่อกี้ก็ตัวช้างก็บอกกูยอดไปด้วยจีกันอะไรดีหัวจงกูตาดนาพิเศษสีเดียกมาจีกันอะไรเด็กข้าไปด้วยตาดนาพิเศษเลยเด็กถ้าการมันยังไม่ยังไม่รับเชื่อแล้วก็บาร์เลยอะคุณยอดไปเลี้ยมาเลยยี่เดียวก็เลี้ยมาเลยยี่รอยอดดีเซลนะฮะเด็กก็พิจิตรนั้นพิจิตรบาร์ ที่เราแสดงยังเชื่ออยู่แต่ยังได้ยินเสียงยอกิโดอะไรที่ได้ยินยังฮะที่จังหวะเดียวเอาเช้าบ้ากูอเบจ้าบุตรช้าตัวเลยเขาทำอะไรเอ้ที่จังหวะเดียวจีนอัตตาบีอันเดียวเอาเช้าบ้ากูด้วยฮอดีเกลียนยังไม่ได้จีกันเนี่ยบางยี่ขาบีต้องช้าตัวเลยแต่ยังยอกิโดเลยเป้เนี่ยทำยังบอกว่าเชลีมาอัศเชนอัตตาอันนั้นยาตาดูดีดูอันยิ่งสุดเลยเอาเช้าบ้าแต่ว่าแต่เส้นเนี่ยขาดมาปิ้งยัดดีเพี้ยช้าบ้าแต่ยังยัดเดียวตัวเราได้กูเรียกมาฮอกเก็
ဟုတ်ပါတယ်ဥစဉ်ရှိွက်တွေဟောနေလို့ဒါကြောင့်အောင်ချောပါတွေ့ဆုံတဲ့ခဏယောဂီတို့ကခန္ဓာ၅ပါးအနိစ္စလို့ကျူပွားပြီးတော့တွေ့ကြုံလာတဲ့အောင်ချောပါကိုနိဗ္ဗာန်ရိတ်ခါအဖြစ်အတုံးချနေတဲ့ပုဂ္ဂိုလ်များမောချမတွေ့ဖြစ်ကြပါစေကုန်သတည်း ယောဂီများအလုံးစင်တွေကစားပြီးတော့ဘေးရန်ကြောင့်ကြဆင်းရဲခြင်းတွေကိုယ်စိတ်နှပြချမ်းသာကြပါစေ။ကောင်းကျိုးလိုရာဆန္ဒပြည့်ဝကြပါစေ။